สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นวันที่ 1 ของเดือนธันวาเนาะค่ะ เห็นอยู่นี่ประวัติไทยมักหวยเด้อค่ะพี่น้อง เอาประวัติของเพิ่นมาให้เบิ่ง 26 28 สามงวดติดค่ะ ไทยมักหวย 24 สามงวดติดค่ะ เป็นจังใดพี่น้อง ไทยมักหวย สามงวดติด มีไผจะเอาแนวทางของเพิ่นไปพิจารณาบ่ค่ะ ไทยมักหวย มาสามงวดติดเนาะ เป็นประวัติของเพิ่นค่ะ จับตามอง ถ้าไผยังบ่ทันได้ติดตามเพิ่น ได้ชมเนาะค่ะ เจ๊ตาก็เอามาให้เบิ่งค่ะ เป็นประวัติของเพิ่นให้ชัดเจน หลุดหรือเข้าเนาะค่ะ ที่ผ่านมาสามงวด เข้าไปติดๆ สามงวดค่ะ ไทยมักหวยเนาะ เป็นของวันที่ 1 ธันวาค่ะ แนวทางใหม่เพิ่นให้มาแล้ว ไทยมักหวย ไผจะตามต่อเตรียมแคปหน้าจอค่ะ 1 ธันวาจะเป็นวันจันทร์เนาะค่ะพี่น้อง เป็นวันแรกเริ่มต้นใหม่ของเดือนแรก แล้วก็เป็นเดือนสุดท้ายของปีเนาะ ไผจะตามต่อแคปหน้าจอค่ะ ไปนำกันกับไทยมักหวย กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง ด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไทยมักหวยค่ะ ลาวพัฒนา วันที่ 1 นี่เพิ่นให้มาวิ่งรูดค่ะ วิ่งรูด 5 กับ 2 สองตัวสี่หางค่ะ 52 53 27 28 เบิ้ลค่ะ 55 กับ 22 สามตัวนี่สองหางค่ะ สองหาง 528 353 วิ่งรูดเด่นเท่ากัน 5 กับ 2 วงกลมให้เทิงสองตัว 52 เด่นเท่ากันค่ะ เน้นสองหางกับสองตัว 52 กับ 28 สามตัวเน้นหางเดียวค่ะ 353 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง เข้ามาก็ดีใจแนวทาง หลุดไปก็บ่เป็นหยังค่ะ ให้กำลังใจกันเหมือนเดิมเนาะ มักทางเดียวกัน ชอบแนวเดียวกัน ก็ไปต่อเนาะค่ะ แคปหน้าจอเราไปต่อค่ะ ไปต่อเป็นของใคร เป็นของเลขลับวงในค่ะ ลับวงในเป็นจังใดวันที่ 28 บ่เดินเนาะค่ะ เข้าไป สามตัวบน 679 16 ล่าง ของเพิ่นหลุดไปค่ะ กราบขอโทษขออภัยเอฟซี อันเลขลับวงในเนาะค่ะ ที่เพิ่นหลุดไปเนาะ วันที่ 26 เพิ่นเข้าอยู่ค่ะ 41 บน เลขลับวงในเนาะค่ะ วันที่ 28 หลุดไป ขออภัยแทนเพิ่นเนาะค่ะ เลขลับวงในวันที่ 1 ธันวา 1 ธันวา เป็นวันแรกของเดือนธันวาเนาะค่ะ วันจันทร์ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ เลขลับวงในลาวพัฒนาค่ะ แนวทางใหม่ของเพิ่น เฮามาตามต่อ วิ่งรูดค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 5 สองตัวสี่หางค่ะ 30 31 56 57 เบิ้ลค่ะ 33 55 สามตัวค่ะ สามตัวสองหาง 531 357 วิ่งรูดเด่นท่อกันค่ะ 3 กับ 5 วงกลมให้ทั้งสองตัว สองตัวค่ะ เน้นสองหาง 31 กับ 57 ค่ะ สามตัวเน้นหางเดียว 531 ค่ะ ไผจะตามต่อแคปหน้าจอ ไปต่อกับเลขลับวงในเนาะค่ะ กราบขอบบุญขอบคุณเลขลับวงในที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ แล้วก็กราบขอบคุณหลายๆ เอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาคอมเมนต์ เข้ามากดหัวใจให้เจ๊ตา มากดไลค์กดแชร์ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ ต่อไปเป็นของใคร ไปต่อ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ เป็นเพียงแนวทาง ไปต่อค่ะ เป็นของใคร แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งวันที่ 28 ค่ะ ที่ผ่านมาเนาะ ประวัติของเพิ่น 28 ลาวพัฒนาออก 679 ค่ะ 16 ล่าง ของแนวทางพ่อเก่งหลุดไปเนาะค่ะ หนึ่งตัวไม่มา สองตัวไม่เดินเนาะ เบิ่งประวัติเพิ่นจักหน่อย ประวัติ 26 เข้า 55 อยู่เนาะค่ะ แนวทางพ่อเก่ง เข้าไปอยู่ค่ะ มาหลุดวันที่ 28 ประวัติของเพิ่นเจ๊ตาให้เบิ่งสองงวดเนาะค่ะ สองงวดหลุดไปหนึ่งงวดเนาะ กราบขอโทษขออภัยเอฟซีแนวทางพ่อเก่งค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะค่ะ กราบขออภัยแทนเพิ่น แนวทางพ่อเก่งมาใหม่วันที่ 1 ค่ะ ใครจะตามต่อเตรียมแคปหน้าจอ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้มาวางทางช่องของเจ๊ตาเนาะ ลาวพัฒนาค่ะ วิ่งรูดของเพิ่นให้มา 1 กับ 7 ค่ะ 1 กับ 7 สองตัวค่ะ สองตัวสี่หาง 13 14 70 71 เบิ้ลค่ะ 11 77 สามตัวสามหางค่ะ 714 713 710 ค่ะ แนวทางพ่อเก่ง ลาวพัฒนา วันที่ 1 ไผจะตามต่อแคปหน้าจอเนาะค่ะ เอาไว้ไปพิจารณา เลขทุกตัวกะบ่มีแนวแน่นอนเนาะค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะ ถ้าเฮาชอบก็จัดค่ะ ถ้าขัดก็ผ่าน เอาที่เฮาชอบเฮามักเนาะค่ะ แนวทางพ่อเก่ง วันที่ 1 เป็นวันจันทร์ค่ะพี่น้อง 2 ทุ่มครึ่ง ลาวพัฒนา เป็นวันจันทร์วันเริ่มต้นวันแรกของเดือนธันวาเนาะค่ะ แต่จะเป็นเดือนสุดท้ายของปีนี้เนาะ เดือนสุดท้ายของปี 68 ค่ะ แคปหน้าจอไว้ไปลุ้นกัน ลุ้นวันที่ 1 ต้อนรับเดือนใหม่เนาะค่ะ เอาแคปหน้าจอค่ะ แคปหน้าจอ เราไปต่อเนาะ ไปต่อ หลัก 10 เดินดีค่ะ เด่นหลัก 10 มาแล้ว เอฟซีที่รอคอย เอฟซี เด่นหลัก 10 ค่ะ ขอโทษขออภัยเนาะค่ะ แนวทางบ่เข้าเนาะ แนวทางบ่เดินบน มี 6 ล่าง แต่ว่าก็แม่น 6 ล่างอยู่ค่ะ แต่ก็บ่แม่นหลัก 10 เนาะ เป็นหลักหน่วยเนาะค่ะ อันลาวพัฒนาออก 16 เนาะ เจ๊ตาบ่ได้เขียนตัวนี่พี่น้อง ขออภัยหลายๆ 16 679 เนาะค่ะ ออก เลขประกบเพิ่นมา 7 ตัวเดียวค่ะ ขออภัยแทนเนาะ ขออภัยเอฟซีค่ะ ขออภัยหลายๆ ขออภัยหลายๆ เลขประกบเข้า 7 ตัวเดียว ล่าง 6 แต่ก็บ่แม่นหลัก 10 เนาะค่ะ เพราะว่าบนเป็นบน ล่างเป็นล่าง เด่นหลัก 10 เนาะ พี่น้องว่าบ่ นี่ เลขประกบเข้าตัวหนึ่งอยู่ค่ะ มาหนึ่งตัวเนาะ พิจารณาเอาค่ะพี่น้อง ไผจะตามต่อก็เตรียมแคปหน้าจอของอันเด่นหลัก 10 ค่ะ พิจารณาเอา ชอบตัวใดของเพิ่น จับใส่แบบใดประกบกัน จับคู่กันแบบใดเนาะค่ะ เอาที่เฮามักเฮาชอบ เด่นหลัก 10 ค่ะ หลัก 10 เดินดี เอฟซีผู้รอคอยมาแล้วค่ะ หลัก 10 เดินดี เด่นหลัก 10 บนเป็นบน ล่างเป็นล่างค่ะ บน 5 ล่าง 3 บน 5 ล่าง 3 ค่ะ เลขประกบมี 012 เลขประกบ 2 012 ใส่ลองเบิ่งตัวเนาะพี่น้องเนาะ พิจารณาเนาะ 50 51 52 เนาะ 32 31 30 ว่าไป เอาที่เฮาชอบ ชอบก็จัด ขัดก็ผ่านค่ะ เนาะพี่น้อง ชอบก็จัด ขัดก็ผ่าน เลขประกบ 012 ค่ะ เด่นหลัก 10 กับบนเป็นบนล่างเป็นล่างเนาะค่ะ หลัก 10 บน 5 ล่าง 3 พิจารณาเอา ชอบกะจัดค่ะพี่น้อง คลิปนี้ขอให้พี่น้องโชคดีวันที่ 1 กันทุกคนค่ะ โชคดีกับลาวพัฒนา วันที่ 1 มื้อนี้ขอให้มีความสุข สุขภาพร่างกายให้แข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ